ޝީރީން ސުވާލަކީ، އީމާންކަން ވަރުގަދަ ކުރުމަށް ކުރެވޭނީ ކޮންކަހަލަ ކަންތަކެއްތޯ؟ السؤال يقول، يعني، ماذا نعمل لتقوية الإيمان؟ ما هي الأعمال التي تقوي الإيمان؟ أحسن الأعمال التي تقوي الإيمان المحافظة على الصلوات في أوقاتها. هذه من أعظم الأمور التي تقوي الإنسان في إيمانه، الصلاة لوقتها. وأول ما يسأل عنه الإنسان يوم القيامة هو الصلاة. ثم أيضا يداوم على قراءة القرآن، فإن القرآن نور. هذا ثانيا. وثالثا يحرص على رفقة صالحة يصاحبها في الخير ويتعلم معها ويتربى معها ويعظ نفسه معها. فإذا فعل هذه الأمور الثلاثة حافظ عليها، الصلوات في جماعة في وقتها، والمداومة على قراءة القرآن، وصحبة صالحة، فهذه من الأمور التي تقوي الإيمان بقوة. އާދެ، މި އީމާންކަން މި ވަރުގަދަ ކުރުމަށްޓަކާ އެންމެ މުހިއްމު ޢަމަލަކީ ނަމާދު، އެ ނަމާދުގެ ވަގުތުގަ ޖަމާޢަތުގަ ފުރިހަމަ އެ ނަމާދުގެ ހެޔޮ ގޮތުގަ އަދާކުރުން، ނަމާދަށް ރައްކާތެރިވުން އެއީ ފުރަތަމަ ކަމަކީ. އަދި ދެވަނަ ކަމަކީ ކީރިތި ޤުރުއާން ގިނަގިނައިން ކިޔެވުން. އެ ޤުރުއާނަށް ކޮންމެ ދުވަހަކުވެސް ޤުރުއާން އޭނާ އަބަދުމެ ކިޔަވާ ކަމުގަ ވާނަމަ އޭނާގެ އީމާންތެރިކަން ވަރުގަދަވެގެންދާނެ. އަނެއް ކަމަކީ އޭނާއެކު އުޅޭނެ ރަނގަޅު ޞާލިޙް އެކުވެރިންތަކެއް، ރަނގަޅު ބަޔަކާއެކު އޭނާ ދިރިއުޅުން އިޚްތިޔާރު ކުރުން، ރަނގަޅު ރައްޓެހިންތަކެއް އިޚްތިޔާރު ކުރުން، ތަޤްވާވެރިން އޭނާގެ މި ރައްޓެހި ރަޙްމަތްތެރިކަމުގެ އިޚްތިޔާރު ކުރުން. މި ތިން ކަންތައްތަކެއް ރައްކާތެރި ވެއްޖެ. އޭގެ މާނައަކީ ފަރުޟު ފަސް ނަމާދަށް ޖަމާޢަތުގަ ރައްކާތެރިވެ، ކީރިތި ޤުރުއާން ގިނަގިނައިން ކިޔަވާ، ރަނގަޅު ޞާލިޙް ތަޤްވާވެރި ބަޔަކު އޭނާއެއްކޮށް އުޅުމަށްޓަކާ އެކުވެރިން ގޮތުގައި އިޚްތިޔާރު ކޮށްފި ކަމުގަ ވާނަމަ، އީމާންކަން ވަރުގަދަވެގެންދާނެ.